مساء الخير. جيت البيت بتاع المدرس بتاعي فلقيت عنده الانتيم بتاعه كيرو فصيلي. اصدقاء من الابتدائي بقى لهم 42 سنة تقريبا. فقلت نفتح معاه موضوع او نفتح معاه حوار. يلا بينا نشوف. بالنسبة لك الفصيلي Γεια σου Μωχάμετ. كامل كلا Όλα καλά, μια χαρά, εσύ. όλα καλά. Πώς είναι τα πράγματα στην νησί? Στο νησί ωραία είναι τώρα, αυτή την εποχή λίγο, ο χειμώνας είναι λίγο περίεργο στο νησί, είναι απομονωμένο, λίγο κίνηση, αλλά είναι όμορφη, ήρεμη ζωή. كيرو فصيلي قاعدين في جزيرة لمنو. فجاء اجازة هنا يشوف المدرس بتاعه كده. فسألته ايه الوضع هناك في الجزيرة، بيقول لك الامور تمام بس الجو برد شوية والامور الجو هادي والامور تمام. Την άκουσα από κύριε Ιωάννης ότι πήγατε στην Αμερική. Γερμανία. Συγγνώμη. Από τη Γερμανία. Πήγατε στη Γερμανία. Πώς πήγατε εκεί? Στη Γερμανία πήγα σχεδόν χωρίς να το έχω συνειδητοποιήσει. Πήγα για διακοπές με μια φίλη μου, μια ξαδέρφη μου μάλλον, και τελικά αντί για 15 μέρες έμεινα 33 χρόνια. السيد فاسيلي كان قاعد في ألمانيا. بيقول لك ان هو كان رايح الاول ما كانش مرتب للمشوار خالص ولا حاجه، فراح قعد في المانيا، كان رايح 10 ايام. فقعدت معاه بص اخرين 33. 33 سنه. يعني كان رايح في الاساس الاول خالص ان هو رايح 10 ايام فقعد 33 سنه. Και πώς είναι, όταν πήγατε εκεί, ξέρετε το γλώσσα, πώς πήγατε το γλώσσα? Όταν πήγα Γερμανία δεν ήξερα ούτε καλημέρα να πω στα γερμανικά. سيد فصيل أول ما راح ألمانيا ما كانش عارف حتى صباح الخير، يعني زي حالاتنا واحنا هنا في البلد برضه كده ما احناش عارفين اللغة. تعال نشوف اتعلم ازاي اللغة. Και πώς έμαθες το γλώσσα? Κοίταξε να δεις Μωχάμετ, από τη στιγμή που αποφάσισα ότι θέλω να μείνω στη Γερμανία και να ζήσω, έπρεπε να μάθω τη γλώσσα. في التوقيت اللي هو قرر ان هو يقعد في ألمانيا قال لك لازم نتعلم اللغة، أول حاجة لازم نتعلم اللغة. Γιατί όταν παίρνεις απόφαση να κάνεις κάτι, πρέπει να θυσιάσεις, πρέπει να δουλέψεις, πρέπει να κάνεις ορισμένα πράγματα για να πετύχεις το σκοπό σου. Εγώ ήταν δική μου απόφαση, δεν με πίεσε κανένας ούτε να μείνω, ούτε υπήρχε κάποιος λόγος. Οπότε, αφού αποφάσισα εγώ, πρέπει να δουλέψω εγώ ο ίδιος. Δεν θα μου βγει η γλώσσα. Χωρίς τη γλώσσα δεν μπορείς να κάνεις τίποτα όταν ζεις σε μια ξένη χώρα. بيقول لكم ان هو اهم حاجه طالما قررت ان انت تقعد في دوله في البلد اللي انت رحت فيها، محدش جبرك انك تعيش فيها او ان انت تقعد فيها مجبور عليها، وانت اللي مقرر انك انت تقعد فيها، فلازما تشتغل على نفسك وتطور من نفسك وتتعلم اللغه علشان تعرف تتعامل فيها. Και πώς πήγατε, δηλαδή πώς μάθετε τα γλώσσα? Να σου πω, όταν ζεις σε μια ξένη χώρα, καταρχήν είσαι ξένος. Και εγώ το ίδιο εδώ. Και εσύ το ίδιο. بيقول لك ان هو لما تكون عايش في دولة أجنبية زي ما احنا برضك عايشين في دولة أجنبية هنا، بتبتدي تعال نشوف ابتدى ازاي. Το καταλαβαίνω απόλυτα, γιατί και εγώ ήμουν στην ίδια θέση. Όπως είσαι εσύ ξένος στην Ελλάδα, εγώ ήμουν Έλληνος αλλά ξένος στη Γερμανία. Οπότε, για να μπορέσω να ζήσω ή να προσαρμοστώ και να επιβιώσω σε μια ξένη χώρα, άσχετα αν είμαι Έλληνας στη Γερμανία ή Αιγύπτιος στην Ελλάδα, όλοι οι ξένοι είμαστε ξένοι. بقول لك ان هو الاجنبي، انت طالما اجنبي لازم انك تتعامل بالوضع اللي انت فيه، الوضع الحالي اللي انت فيه، تتعلم اللغة ازاي، تمشي ازاي الامور بتاعتك. في بعض الكلام طبعا ما قلتهوش لان كلام كتير فراح عن بالي. Άρα για να πάρεις και εσύ την απόφαση να έρθεις στην Ελλάδα, για να μπορέσεις... Να το πούμε σιγά σιγά. Πολλά. Είναι πολλά. Ναι, λέω πολλά. Λέω, βασική προϋπόθεση σαν ξένος σε μια χώρα είναι να μάθεις τη γλώσσα. الحاجة المهمة انك انت طالما انت اجنبي في الدولة لازم تتعلم اللغة. Αυτό είναι το πρώτο και το πιο βασικό. ده أول حاجة وده الأهم.
Τώρα, το να μάθεις τη γλώσσα βέβαια δεν είναι εύκολο, έτσι. Όλοι το ξέρουμε, και εγώ σαν ξένος στη Γερμανία και εσύ σαν ξένος στην Ελλάδα, ξέρεις ότι μια ξένη γλώσσα είναι δύσκολη να τη μάθεις. كون انك انت تتعلم اللغة عارفين ان هي مش حاجة سهلة، حاجة صعبة، لان الدولة طبعا حاجة غريبة عليك، وهو زي ما هو كان هو في ألمانيا أجنبي فيها، واحنا أجانب هنا برضك في الدولة بتاعتهم. Άρα για να μάθεις τη γλώσσα πρέπει να πας σχολείο, πρώτο, να μάθεις μερικά βασικά πράγματα. عشان تتعلم اللغة أول حاجة لازم تروح المدرسة علشان تتعلم الحاجات المهمة. Και μετά, σαν δεύτερο που εγώ χρησιμοποίησα, ήταν να κάνεις παρέα με τους ντόπιους. والحاجة التانية إنك أنت تعمل صداقة أو تعمل صحبة مع الناس اللي موجودة في البلد، أو إن أنت تختلط بيهم. Έτσι έχεις τη δυνατότητα να χρησιμοποιείς και να ακούς και να μιλάς τη γλώσσα για να τα μάθεις πολύ πιο γρήγορα. كده بيبقى عندك الفرصة إنك أنت تتعلم اللغة بطريقة أسرع وبتتعلمها كويس. Αν εγώ τότε που ήμουν στη Γερμανία έκανα παρέα μόνο με Έλληνες, θα δυσκολευόμουν πολύ περισσότερο να μάθω τα γερμανικά. لما هو كان في ألمانيا بقول لك لو كان عمل صحوبية فقط لا غير مع اليونانيين هناك ما كانش هيتعلم اللغة اليونانية، ما كانش هيتعلم اللغة الألمانية. فلازم تتعامل ويا الشعب اللي موجود في البلد، تتعامل في الوضع الحالي اللي انت فيه. Επίσης, εμένα με βοήθησε πάρα πολύ να μάθω τα γερμανικά που δεν ήξερα καθόλου, η τηλεόραση. الحاجات اللي كانت مساعداه كتير ان هو يتعلم اللغة اللي هو التلفزيون، كان بيسمع تلفزيون كتير. Όταν προσπαθούσα πάντα να βλέπω μια ταινία. كان بيحاول دايما ان هو يسمع مسلسل. Από την ταινία, από το διάλογο μάλλον που άκουγα στην ταινία δεν καταλάβαινα τίποτα. Ήμουν χαρούμενος άμα καταλάβαινα μία λέξη ή δύο λέξεις. كان بيكون سعيد لما كان بيسمع كلمة أو كلمتين إن هو يفهم معناهم إيه. Αλλά από τα συμφραζόμενα ή από τις κινήσεις που έβλεπα στους ηθοποιούς μπορούσα να υποψιαστώ περίπου τι λέγανε περίπου. كي لما كان بيشوف من الصورة بتاع على التلفزيون، الصورة الحركة، الشكل الحركة اللي هم بيتحركوا بيه في المسلسل، كان بيبتدي يفهم الكلمة بتدي معنى ايه او بتدي محتوى ايه. Και αυτό μετά από τα συμφραζόμενα λίγο καταλάβαινες, από την ταινία δεν καταλάβαινα σχεδόν τίποτα, αλλά στο τέλος όταν τελείωνα είχα την εντύπωση ότι είχα καταλάβει 5-6 πράγματα στην αρχή και ήμουν ικανοποιημένος με αυτό. لما المسلسل كان بينتهي ما يكونش هو فهم ما يكونش فهم المحتوى بتاع المسلسل ده كان ايه، بس بيكون فهم بعض الكلمات من المسلسل أو اكتسبها منها. Επίσης, βοήθησε πάρα πολύ. Όταν μαθαίνεις μια γλώσσα, πέρα από τα βασικά, ο καθένας μας όταν θες να μάθεις κάτι, προσπαθείς να βρεις το δικό σου τρόπο. Τι μπορείς να σκεφτείς, τι μπορείς να κάνεις εσύ σαν άτομο για να μάθεις τη γλώσσα. Δηλαδή, όταν πάει δηλαδή, σε μια χώρα πρέπει να δει το τρόπο πώς δουν εκεί, δηλαδή. Πρέπει να δεις και εσύ ο ίδιος, δηλαδή εγώ θέλω να μάθω ελληνικά, αλλά βλέπεις στην πορεία τι μπορεί να σε βοηθήσει. أول برضك في حاجة تانية إن أنت تشوف الحاجة اللي هتساعدك إنك إزاي تتعلم اللغة بتاعت الدولة اللي أنت فيها، الدولة اللي أنت فيها. Άρα εγώ είχα βρει, σου είπα, να κάνω παρέα με Γερμανούς στη Γερμανία. هو لقى إن هو يعمل صحبة ويصاحب جماعة ألمانيين هناك. Που έτσι αναγκάζεσαι να μιλήσεις, γιατί δεν μπορείς να συνονοηθείς αλλιώς. وده كانت بتخليك إن أنت تضطر إنك أنت تتكلم، لأن بعد كده مش هتعرف تتعامل معاهم. Επίσης, το δεύτερο ήταν αυτό με την τηλεόραση που είπα προηγουμένως. تاني حاجة كانت التلفزيون زي ما هو كان بيقول قبل كده. Διάβασμα πολύ, οτιδήποτε πιάσει στο χέρι, μια επιγραφή. كان بيقرأ كتير. Ακόμα και μια επιγραφή να διαβάσεις το δρόμο που βλέπεις, να καταλάβεις τι γράφει εκεί, είναι και αυτό διάβασμα. أي حاجة كان يشوفها في الطريق كان بيقرأها، كان عشان تفهم بتشير لإيه هي. Και επίσης αυτό που βρήκα εγώ και με βοήθησε πάρα πολύ για να εμπλουτίσω το λεξιλόγιό μου, να μάθω όσο γίνεται γρήγορα περισσότερες λέξεις.
الحاجة اللي هو كان بتساعده ان هو برضك ان هو يتعلم بعض الكلمات. Είχα εφαρμόσει το εξής. Κάθε βράδυ, πρωτού πάω για ύπνο, στο κρεβάτι, είχα ένα βιβλίο, ένα λεξικό και μάθαινα κάθε βράδυ 3 καινούριες λέξεις. كان في عنده كتاب، في كتاب للكلمات، كان قبل ما بيروح للنوم بيحفظ 3 كلمات جداد. Λοιπόν, κάθε βράδυ είχαμε 3 λέξεις, οπότε σε μια εβδομάδα είχαμε 21 λέξεις καινούριες. Κάθε εβδομάδα. كل اسبوع لما يكون عندك تحفظ كل يوم 3 كلمات بيبقى عندك 21 كلمة في الاسبوع جداد، بيبقى انت عرفت ال 21 كلمة دول. Και για να μου μείνουν αυτές οι λέξεις στο μυαλό και να ξέρω, προσπαθούσα την επόμενη μέρα να τις εντάξω αυτές τις 3 καινούριες λέξεις, να φτιάξω 3 καινούριες προτάσεις με αυτές τις καινούριες λέξεις που έμαθα. وعلشان برضك الكلمات اللي هو حفظها ال 21 كلمة اللي هو عارفهم دول يفضلوا في دماغه، كان بيحاول يجمع بيهم جمل. Και αυτό βοηθάει πάρα πολύ. Εγώ, ναι, πες. والحاجة دي بتساعد كتير. الحاجة دي بتساعد كتير انك انت تحفظ كلمات اكتر، دي حاجة عندنا. تحفظ بعض الكلمات دي حاجة مهمة جدا، احسن من انك تحفظ جمل. لو حفظت جملة تحفظ الجملة مش هتعرف تجمعها في حاجة تانية. الجملة زي ما انت حفظتها هي لكن انك انت تاخد كلمات وتجمعها في جمل تانية بتعرف تستخدمها في كذا حاجة، كذا طريقة. Επίσης βασικό για μένα ήταν όταν μπορούσα να φτιάξω μια ολοκληρωμένη πρόταση, γιατί όταν μαθαίνεις μια γλώσσα, τουλάχιστον σε μένα, στην αρχή καταλαβαίνεις περισσότερα από αυτά που μπορείς να πεις. الحاجة اللي هو كان بيعملها لما كان بيعرف يجمع جملة. Οπότε για μένα ήταν, ήθελα να πάω για ψώνια στο σούπερ μάρκετ. لما كان بيعوز يروح يتسوق من السوبر ماركت. Και επειδή δεν ήξερα τη γλώσσα, عشان ما كانش بيعرف اللغة، ντρεπόμουν να πάω να ψωνίσω. كان بيتحرج إن هو يروح يشتري. Για να μην με κοροϊδεύουν που δεν μπορώ να εκφράσω σωστά τη γλώσσα, την πρόταση. إن هو كان برضك بيخاف إن هم يضحكوا عليه إن هو مش عارف يقول الجملة. زينا برضك واحنا هنا برضه نفس النظام. Οπότε πήγαινα και αγόραζα πάντα όλα τα πακεταρισμένα πράγματα που έβλεπα και ήταν αυτά χωρίς να μιλήσω. Έπαιρνα ένα πακέτο κοτόπουλο ή ένα πακέτο μακαρόνια χωρίς να τέλω. Και από τα ψυγεία που ήταν να πάρεις τυρί, κρέας κλπ. Δεν πήγαινα ποτέ να πάρω. علشان هو كان بيتحرج إن هو خايف إن حد يضحك عليه إن هو مش عارف يجمع الجملة، كان بيروح ياخد الحاجة كاملة على بعضها. بياخد لو خد فرخة بياخدها على بعضها، عشان مش عارف يقول له مثلا عايز نص، عايز قد ايه. ولا الجبن كان ما كانش بيروح يعمل الجبن، في حاجات بتروح مني فاعذروني. Οπότε η χαρά μου ήταν όταν έφτασα σε μια μέρα και μπορούσα να πάω να πω ότι θέλω 1 κιλό μοσχάρι ποντίκι, ας πούμε, από το συγκεκριμένο κομμάτι και να με καταλάβει η πολίτρια. يكون سعيد لما يكون يروح يعرف يقول لهم أنا عايز قطعة من الفرخة مثلا، عايز ورك فرخة، عايز كده. Ή να πω ότι θέλω 500 γραμμάρια τυρί, αυτό το τυρί σε φέτες κομμένες. بيكون سعيد جدا لما كان بيقول لها مثلا أنا عايز قطعة جبنة. نفس الوضع بتاعنا هنا في ميستو يديو. Αυτό που περνάτε εσείς τώρα, και εσύ μιλάς πάρα πολύ καλά ελληνικά και ακόμα και η προφορά σου είναι, μπορώ να πω ότι δεν καταλαβαίνω καν τη διαφορά. Και προσπαθώ να γίνω και καλά. Είναι πολύ καλό. Όχι, θέλει προσπάθεια. Θέλει προσπάθεια και θέλει χρόνο. Όταν προσπαθείς φτάνεις. Αυτό ακριβώς. دايما تخلي في عندك المحاولة انك انت تطور من نفسك في اللغة. هو بقول ان الاسلوب بتاعي في الكلام بقول لك كويس، ومش مش شايف فيها فرق في الطريقة بتاعت الكلام، بس برضو ان الواحد لما بيحاول ان هو يبقى افضل دي حاجة تبقى جميلة لنفسك، مش تقف على حاجة واحدة وخلاص انتهت. انك مثلا تقول انا عرفت بعض الكلمات والموضوع كده خلاص انتهى، او ان انا بعرف امشي نفسي في الشغل وخلاص الموضوع انتهى. في ناس كتير بسمعها وبشوفها هنا في البلد، في اليوم معانا هنا، بتقول لك انا عرفت بقى بعرف اتكلم، مع ان هو لو اتحط في موقف صعب شويه مش هيعرف يتعامل. Tenía ligado ti polis, hijo un polis filósofo, leno te ξέραν το γλώσσα, δηλαδή όταν ξέρουν κάποιες λέξεις, το λένε εντάξει, έμαθα όλα. Και δεν είναι αυτό.
Γιατί είναι σαν θάλασσα. Είναι να μάθεις τις λέξεις, ναι, αλλά να τις μαθαίνεις σωστά تتعلم الكلمات بس تتعلمها بطريقة صحيحة. και να μαθαίνεις μετά να χρησιμοποιείς τις λέξεις, να φτιάχνεις σωστές προτάσεις. وتستخدم الكلمات دي انك تعرف تجمع بيها جمل صحيحة. Και το βασικότερο είναι αυτό, να μάθεις τη γλώσσα όταν είσαι σε μια ξένη χώρα, γιατί ακόμα και οι ντόπιοι θα σε αντιμετωπίσουν διαφορετικά όταν μιλάς τη γλώσσα τους, από το να πας και να λες μία λέξη εδώ και μία λέξη εκεί και να μην μπορούν να καταλάβουν τι ακριβώς Να το θέλεις. πούμε αυτό πάλι, απλά να το πούμε σιγά σιγά να το κάνει γιατί είναι πολύ σημαντικό. Ότι ان هو ان انت تتعلم الكلمات بطريقه صحيحه علشان لما بتكون بتتكلم ويا اللي قبل منك باسلوب كويس وبطريقه كويسه ما بتجيبش كلمه من الشرق وكلمه من الغرب. ده بتفرق كتير معاك حتى في التعامل. الواحد الشخص اللي قبل منك هيعاملك ازاي، بيتعامل معاك باسلوب احسن وافضل. Και το βασικό, όπως είπα και στην αρχή, είναι η γλώσσα, γιατί χωρίς τη γλώσσα, ακόμα και στο χώρο της δουλειάς, δεν θα σε αντιμετωπίσουν σωστά αν δεν μιλάς τη γλώσσα τους, όπου και να ζεις. الحاجة المهمة انك انت تتعلم اللغة علشان حتى في شغلك تعرف تتعامل ويا الاشخاص اللي معاك في الشغل اذا كان صاحب عمل او حد معاك في الشغل. Όπως επίσης και στην καθημερινότητα, στην καθημερινή ζωή δηλαδή, όταν θα μιλάς τη γλώσσα στη χώρα που ζεις, σε αντιμετωπίζει και ο κόσμος διαφορετικά. Είναι κανόνας αυτό το الطريقة πράγμα. اللي بتتكلم بيها برضو حتى في يومك العادي بتختلف ان تعامل الاشخاص اللي قدام منك ازاي معاك. يعني ممكن في بعض واحد يجيب لك كلمة من مكان والكلمة التانية من مكان تاني، ده حاجة تانية برضو الاسلوب بيختلف. Είμαστε εντάξει, δεν ξέρω. Συγγνώμη, πήγα να πω το χρόνο Δεν σας. έχω θέμα. Την έκανα σαν μάθημα για τους φίλους μου που είναι μαζί μου στη σελίδα μου. Απλά θα ήθελα να είναι σαν μάθημα για να κάνουν πιο بروس، δηλαδή να πάρουν πιο بروس. الفيديو ده انا عامله علشان ان احنا نطور من نفسنا وخدتها فرصة ان الاستاذ فاصل معانا، فقلت هو كمان كان اجنبي في الدولة في المانيا زي ما احنا قلنا. اعذروني في بعض الكلمات لان الجمل كبيرة فما عرفش ان انا اترجمها كلها لان بنساها، نسيتها عامة. فالمحتوى بتاع الفيديو ده ان انت تحاول بقدر الامكان تطور من نفسك حتى لو انت بتعرف تتكلم. في بعض الكلمات احنا ما نعرفوش، لو رحنا المستشفى مش هتعرف تتعامل، رحت اسم شرطة مش هتعرف تتعامل، فلازم انت تطور من نفسك. فالمدرسة هي احسن حل انك انت تعرف بعض الكلمات انك انت ما انتش عارفها او ان انت مثلا مش هتسمعها في الشارع ولا تسمعها في شغلك. فانا بنصح نصيحتي لاخواتي كلهم ان حاول تطور من نفسك وتعالى المدرسه كده ما بياخدوش منك حاجه، هم ناس متبرعين ان هم فاتحين المدرسه مفتوحه تبع الدوله. وحاجه تانية انك انت بتطور من نفسك، بتتعلم كلمات مش هتسمعها في الشارع ولا هتسمعها في اي مكان غير مثلا اماكن محدده، غير في المستشفيات. في المستشفيات ما طبعا هتسمعها فين؟ ولا واحد صاحبك يقول لك انا رحت مستشفى عن سوكوميو، او يقول لك اي حاجه من الحاجات اللي مش هتسمعها غير في المدرسه. في المدرسه بيحاول بقدر الامكان يودي لك بعض الكلمات انك انت تعرف تتعامل فيها، وهي مراحل. يعني مش لحد مرحله معينه يقول لك كده خلاص انت انتهيت، او ان انت كده خلاص انت خلصت كده فهمت اللغه كلها. لها كذا مرحله. Να πω μόνο για να κλείσει το βίντεο μάθημα που κάνει ο Μοχάμεντ και μπράβο, ότι καταλαβαίνω πολύ καλά την κατάσταση που βρίσκεστε, οποιοδήποτε από τους φίλους, ακόμα και εσύ ο ίδιος, γιατί όπως σας είπα και εγώ ίδιος ήμουν ξένος σε μια ξένη χώρα και μην φανταστείτε ότι ναι, είναι όλα μαύρα, όλα δύσκολα, αλλά μην περιμένετε να σας έρθουν τα πράγματα από μόνα τους, αν δεν τα διεκδικήσετε εσείς. Εάν δεν προσπαθήσετε εσείς να κάνετε τα βήματα και αυτά που πρέπει, δεν θα σας δοθεί τίποτα, δεν χαρίζετε τίποτα, αλλά πρέπει να το κερδίσετε. لازم تعمل المحتوى بتاع الكلام بتاعه ويقول لك انك انت مفيش حاجه بتجيلك لوحدها، انت لازم تعمل محاوله للحاجه اللي انت عايزها، او انك انت تحاول، لان هو عارف ان الوضع وحش وصعب علينا جميعا في البدايه، انك انت ما انتش عارف لغه الدوله، مش عارف تتكلم، مش عارف تتعامل الاشخاص. بس هي لازما عايزه منك محاوله عشان توصل للهدف بتاعك، عشان تعرف تتعامل. Ωραία, από τη μεριά μου δεν ξέρω αν θες να ρωτήσεις κάτι άλλο. Εύχομαι να πάνε όλα καλά. Χαίρομαι που μπορώ να βοηθήσω ή να εκφράσω τη γνώμη μου για κάτι τέτοιο. Σε ευχαριστώ πάρα πολύ πάντως.
Ήταν πάρα πολύ καλό. Μακάρι να μάθουν όλοι. Χαίρομαι πολύ καλά, μπορούμε να το επαναλάβουμε. Αν θέλετε οτιδήποτε θέλετε και μπορώ να βοηθήσω, το κάνω πολύ ευχαρίστω. Σε ευχαριστώ πάρα πολύ. Shukran.